จวดบ่ครับ จวด ได้อยู่เลย ดูครับ มือตัว ถือว่าใหญ่เติบครับ ดูครับ คักอยู่ คักอยู่ครับ อันนี้ใส่ไว้ในป่าบัว จวด โอ้ แปลกแน่นอน ใส่ในมันได้กัน เข้า เห็นตา เห็นตานี่แหละ ใส่ไว้ในป่าบัวครับ เด้ คืออยู่ครับ คืออยู่ สวัสดีครับ มื้อนี้ก็อยู่กับผมกายชมทุ่งครับ จากช่องชมทุ่งแชนแนลครับ มื้อนี้มากับพ่อครับผม มากับพ่อ พ่อเราพามาใส่ตุ้มกุ้งครับ มาหากุ้งครับผม เพิ่นบ่ได้ใส่โดนแล้วครับ ลองเบิ่งครับ มันคือบ่ครับ ได้เหยื่อมาสูตรใหม่ครับ เหยื่อใหม่ นี่มันรอใส่พี่ครับ ตีนหนองครับ สิคือบ่ครับแถวนี้ สิมีกุ้งลงมาบ่ครับ ได้เหยื่อสูตรใหม่ครับผม สูตรนี้อิหยัง มีหัวอาหาร หัวอาหารปลาดุกล้วนครับ บ่ใส่ครับ แช่น้ำแล้วก็ปั้นเลยครับ สูตรง่ายครับ บ่ต้องเสียเวลาเฮ็ดหลายอย่างครับ ได้สูตรมาใหม่ เดี๋ยวมาลองใส่เบิ่งครับ สูตรขี้คร้านครับ แบบบ่ต้องคั่ว บ่ต้องหยัง นี่ครับ ยำก่อนบ่ ขยำ ขยำให้มันแตกก่อนครับ เป็นการล่อมันครับ ล่อกุ้งมาครับ บีบๆ จักหน่อย จักสองรอบ แล้วก็ปล่อยเลยครับ ไปครับ เรียบร้อยครับ นี่แหละครับ เฮาก็สิล่อใส่ซองไฮ่นี่แหละครับ หม่องมีน้ำ ล่อใส่ไปทางนี้ครับ เดี๋ยวสิไปใส่ก่อนนะครับ นี่ค่ำแล้วครับ ตะเว็นตกดินแล้ว เดี๋ยวสิบ่แล้วครับผม เดี๋ยวมื้อเช้าจะมาลุ้นนำกันครับ ว่าสิแตกโพๆ บ่ครับกุ้ง สิมีกุ้งบ่ครับแถวนี้ เจอกันมื้อเช้าครับผม สวัสดีครับ สวัสดีครับ สวัสดีตอนเช้าครับผม หลังจากเฮาใส่ตุ้มกุ้งไว้เมื่อวานนี่ครับ มายามแล้ว ไปครับ ไปเบิ่งนำกัน แตกสวดบ่ครับมื้อนี้ เนี่ย สูตรใหม่ กับหมายใหม่ครับ คือบ่ครับ สิได้ก้อยบ่ มื้อนี้มายามสวยแล้วครับ แต่ว่าบ่ทันแจ้งอยู่ 6 โมงแล้วครับ ยังมืดๆ อยู่ คือบ่ สวด บ่มีบ่ มันกุ้งมันตัวน้อยครับ น้อยแบบฝอย แบบฝอยเลยครับ ฝอยกับฝอยครับ ฝอยเนี่ยครับ บ่มากกว่านี้ บ่ทันลงมา กุ้งมันน้ำเลิกอยู่ ไปครับ ลุยต่อ ครั้งแรก เพราะว่าใส่หม่องทางลงสิ บ่มี นี่ครับ ฟ้ากำลังแดงจริงๆ ฟ้าแดงจริงๆ เบิ่งครับ คือบ่ มันมีบ่กุ้งนำใบบัว มีไข่แน่อยู่นี่ บ่หลายปานใดครับ ปอดอยู่เทิงบ่ ก็บ่ได้ลงมาแล้วเนาะ เดินลงมา มาใส่หลักมันได้หลายเบิด ไอ้เนี่ยอยู่ไปตื่นกัน นี่ครับ นี่จะปลาบัวนี่ครับ อยากบัว ใบบัว ใบบัวคลึบคลึบ ไปครับ ย่างต่อ เดี๋ยวครับ ไปครับ ไปต่อ สวดบ่ครับ สวด ได้อยู่เนี่ย ดูครับ มือตัว คือว่าใหญ่เติบครับ ดูครับ คักอยู่ คักอยู่ครับ ครับ คักอยู่ครับ คักอยู่ ก้อย ได้ก้อยแล้ว ครั้งนี้ก็ก้อยอิ่มแล้วสองคน เที่ยวเดียวหา แต่มื้อนี้ปลอมนี่มันเสียเบิด เพิ่นใส่ในป่า สวด ปลาแล้ว โอ้ มีคักอยู่แล้วบุตร ใส่อยู่ ปลาซิว ตายเลยครับนี่ ดิ้นเหลี่ยมๆ นิดหน่อย คือครับ ไปนี่ คันน้ำหน่อยกว่านี้นี่คัก จะไปไหนรอด เนี่ย บ่ต้องเฮ็ดเนี่ยยาก บ่ต้องไปขัวหำเนี่ยยากครับ เฮ็ดเนี่ยสู้ขี้คร้านเลยครับ หัวอาหารล้วนๆ เขาดีก็หำครับ ตั้ง มันเป็นไฮ่นาครับ ไฮ่นามันเอง บ่มีข้าว มีแต่บัว สวด บ่สวดว่ะ ตัวน้อยว่ามึง นี่ใบบัววะ เก็บหอย นะครับ บรรยากาศยามมื้อเช้า มื้อนี้ต้องลมแฮงแน่เลยครับ นี่เลยว่ะ ทางนี้ประมาณครับ ไปครับ ไปต่อ ไปต่อ มาครับ อันนี้ใส่ไว้ในป่าบัว สวด โอ้ เปียกแน่นอน ใส่ในมันเลยกัน เขา เห็นตา เห็นตานี่แหละ ใส่ไว้ในป่าบัวครับ เฮ้ย คืออยู่ครับ คืออยู่ ก้อยน้อย ก้อยน้อยอยู่ ถือว่าใช้ได้ครับ ไปครับ ลุยต่อ มาครับผม หลังจากพ่อลาวเทใส่กะละมังแล้วครับ นี่ครับ ผลงานเนาะ ตอนถ่ายบ่ได้ถ่ายเบิ่งครับ เกิดข้อผิดพลาดเล็กน้อยครับ กล้องพังครับผม ก็เลยได้มาถ่ายอยู่บ้านให้เบิ่งเนี่ยครับ ตอนถ่ายได้บ่กี่หลังครับ กล้องพังก่อน นี่นะครับ คือผลงานของเช้านี้เฮา ตัวใหญ่ครับ ได้หลายเติบอยู่ครับ หมานอยู่ครับ คลิปนี้ก็ได้ส่ำนี้แหละครับ ก่อนไปก็ฝากกดไลค์กดแชร์ด้วยนะครับ เจอกันคลิปหน้าครับผม สวัสดีครับ ครับผม เจอกันคลิปหน้าครับ